꽤 어슷 기jes Powell 오늘 오랜만에 녹음을 하러 왔습니다 팬들에게 노래도 같은 가치로 저희가 선물을 드리기 위해서 열심히 또 공주입니다. 맛있죠? 매년 드리는 선물. 2절. 2절. 이번에는 같이 가사를 했기 때문에 가사를 처음으로 냈을 때 너무 좋더라고요. 그 기적 같은 이야기, 지금보다 좋지 않습니까 여러분? 이제 오늘 열심히 하겠습니다. 기다려주세요. 안녕. 빛이 돼주던 기적 같은 너와 기적 같은 내가 만나게 된 이 순간 그저 내 곁에 그대라는 건 아주 오래전 꿈꿔온 기적 같은 이야기죠. 기적 같은 이야기 많이 사랑해주세요. ทาง 하루 종일 내가 나를 보고 내가 너를 보고 있는 이 생각들이 짙은 향기 되어 우리를 가득 감싸주고 바라고 바라줘 맨 하나 맨 하나 우리 함께 나눴었던 이 순간들을 생일 축하합니다! 생일 축하합니다! 완벽해! 불쌍고! 축하해! 감사합니다. 녹음실에서 감사합니다. 안녕! 네겐 거짓말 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 여러분, 우리 기적 같은 이야기 많이 만나고 계시고요. 정말 여러분에게 기적 같은 곡 선물해드리도록 하겠습니다. 여러분들에게도 정말 행복한 기적이 일어났기를 저희 ATV가 문화했습니다. 너무 좋은 노래일까요? 여러분들도 들으면서 저희 생각 많이 해주셨으면 좋겠고 4월 19일 날 축하합니다. 고맙습니다.